As I explained last time, so you're supposed to have a discussion about the storytelling. So, who is going to agree with the storytelling methods? Please raise your hand. Okay. Then, left-hand side more, I think. So why don't you move to the left-hand side? Who is going to, oppose to the storytelling method? So why don't you move to the right? Opposition? Agreement? Here is agreement, here is opposition. So, due to the length of mic, why don't you, play front, sit the front, and then I'm going to give you the mic and you can talk. Sit front. Then I can give you a mic. Otherwise, you need to speak, loud. What do you think? 하지 마이크를 안 가져가. 마이크를 대야 서로 피해가 있고. 너무 반대예요? To storytelling, and then you can see, easily why, you are going to agree upon the, storytelling method, or, disagree, with the, storytelling method. Anyway, so I'm going to summarize. But before doing that, I'm going to briefly summarize, for your refreshments in terms of your memory. So what you have done, right, about the storytelling. So, as I said, at the beginning of the semester, I show you a different kind of video clip in order to show the relationship between storytelling method and history of math. So basically, I conceptualize different kind of three of them like this. Where you can show the genesis of knowledge. By using the history method, or even you can show a sequence of learning by using history of math, or even you can combine subject matter level aim of instruction as well as the socialization of the student. I also briefly explain how to use storytelling methods by using STEAM project, right? So STEAM in science, technology, engineering, arts, and mathematics. Basically, how can you use science, technology, engineering, and art, right, to apply real life mathematics? So I explained last time, and you need to think about advantages and disadvantages of interconnection between mathematics and STEAM. And all
also, finally, I show you how to apply storytelling method by using creative writing, right? So last time I show you how can you, you know, apply, you know, different kind of cultural artifact, such as in case of, you know, kabuki or, you know, any other stuff you can apply. Anyway, so there is no correct answer, okay, to my question. It's open question. You can debate and then you can learn each other. That's the main purpose, okay? You need to maybe critically, you know, point out, you know, some important aspect. I may realize something from you because, you know, I have never thought about, you know, those kind of issues. So that's why we are going to have, you know, debate time, and then I'm also expecting, you know, you are going to learn something, right, from the debate. You may not consider some important aspect, right, which should be considered in high school or middle school mathematics curriculum by using storytelling method. But one important issue you should consider, storytelling method should be used in the near future, because mathematician and math educator right now are developing storytelling, you know, developing a curriculum based on storytelling method. That's going to be problematic. So, you know, as a pre-service teacher, you need to consider, right, what kind of advantages and disadvantages of using storytelling method in math curriculum. And then you are going to, you know, maybe we need to develop some common, you know, opinion about that. And that's going to be, you know, a powerful, right, to educational policy, because, you know, this kind of advantage should be considered. However, there are, you know, different kind of, you know, a lot of different kind of disadvantages of using storytelling method. And then, you know, we can maybe provide some, you know, critical issue, right, to educational policy. Anyway, that's the main purpose you need to consider. So, did you bring your paper, one-page summary, like this? You can take a look at it if you want. Who is going to start, by the way? Whoever. It doesn't matter to me. Who is going to start? I'm going to give it to mine. You're scaring about going first. Don't worry about too much, you know, critical opinion, you know, because, you know, from time to time, that's going to be helpful for you to think about some issue. Yeah, go ahead. Listen carefully, by the way, the opposition side, because, you know, she may have different opinion. 저는 스토리텔링이 학생들의 창의력에 도움이 된다고 썼는데요. 우선 첫 번째 이유는 다양한 과목을 종합해서 쓸 수 있기 때문에 사고가 다양하게 할 수 있다는 게 장점으로 보았고요. 그리고 두 번째는 비디오에서 여러분이 보았듯이 아이들이 그 자기의 프로젝트를 설명을 할 때 막 음악도 쓰고 뭐 히스토리도 쓰고 뭐 다양한 그냥 설명할 때 막 기타도 치고 막 그런 식으로 했잖아요. 그러니까 요즘에 그 자기의 의견을 어떻게 창의적으로 표현하냐가 굉장히 중요한데, 그런 식으로 PPT를 통해서 뭐 기타를 치거나 아니면은 뭐 드라마를 만든다던가 그런 식으로 표현하는 거를 배움으로써 아니면 경험함으로써 앞으로 사회에 나와서 자기 의견을 표출하는 방법을 배울 수 있지 않나라는 생각으로 스토리텔링이 아이들의 창의력에 도움이 된다고 생각하였습니다. 어떻게 생각하시나요? 반대 의견 있으신가요?
다이렉트하게 반대할 필요는 없어요. 찬성 쪽에서 계속 이야기하다가 이제 쭉 들어보시고 반대 쪽에서 이야기를 내고 그게 뭐 왔다 갔다 할 필요는 없어요. 또 지금 이제 제가 간단히 말 정리하고 있습니다. 사고의 다양성하고 스페인이나 우사에서 페이스톱이 향상될 수 있다 이런 측면에서 어그리만 드리겠습니다. 또 다른 의견 있으시면 물론 이제 바로 어퍼지션이 있으면 바로 손드신데요. 그럼 제가 바로 내 마이크를 갖다 드릴 테니까요. 그 표현, 그 어떤 찬성과 어퍼지션에 대해서. 연재하시고 그러면 하시는 게 좋을까요? 연재 들을 것 같아요. 저는 가희의 의견에 추가적으로 평가의 다양성도 생각을 해봤는데요. 일단 뭐 중간고사나 기말고사나 지필고사처럼 획일화된 그런 평가 방식을 조금 더 다양화시키지 않나 생각했습니다. 우리 마사분이 그쪽으로 살지 모르겠네요. 그게 육성으로 된 네. 아까 그 가희 학생 그 다양한 과목의 조합 그래서 이제 과목 간 이제 개념들을 연결시키고 더 풍성한 그런 사고를 할 수 있다고 말씀하셨는데 그리고 창의적 표현 좋죠. 근데 제가 그때도 동영상을 보면서 느낀 게 그 걔네들 고등학생이죠. 그 어느 학교인가요? 애들이 수준이 엄청나게 높거든요. 그러니까 학습 능력 자체가 걔네들은 이미 그러니까 스토리텔링이라는 보조적 수단이 없더라도 수학적 개념을 완벽하게 이해한 학생들이고 그런 상태에서 또 놀이의 단계에 이른 그런 학생들이더라고요. 그래서 지금 말씀하신 측면이 타당하다고 보긴 하는데 좀 제한되지 않나 이런 것들이 가능한 학생들이 다양한 과목을 조화시키려면 그 과목들을 다 어느 정도 잘 해야 되는 거고 근데 대다수의 학생들은 뭐 수학 하나도 잘 못하니까 종목하기 좀 무리가 있지 않을까요? 저는 그 이거를 하면서 좀 한국 교육의 특성이라는 걸 먼저 생각을 해보았는데요. 이제 한국 교육의 특성은 이제 대학 입시라든가 점수밖에 좀 초점이 많이 맞춰져 있는 상황이고 제가 봤었던 경우는 이제 학생들이 이제 대체적으로 이제 점수라는 동기를 많이 받는 상황인데 이 스토리텔링이라는 게 제 생각을 해보면은 원리가 학생들한테 호기심이나 동기를 부여하고 이로써 이제 창의성을 기를 수 있게 해주는 건데 과연 이 스토리텔링으로 그러니까 점수의 동기에 초점을 맞춘 상황에서 스토리텔링이 과연 학생들의 동기를 이끌 수 있을지에 대한 약간 좀 그거에 대해서 좀 부정적으로 봤습니다. 이게 좀 그 요약하시라고 이제 정리를 하는 거예요. 그래서 왔다 갔다 해드릴게요. 여러분 보고 싶은데. 스페인이 스페인들의 뭐 창의력 발달에 도움을 주는가에 좀 더 긍정적인 의견을 가지고 있는데 그 이유가 제가 이렇게 여러 가지 스토리텔링 문법을 봤는데 일단 흥미가, 그러니까 이거 스토리텔링 기법이 확실히 재밌어 보이긴 하는데 이게 여기서 뭐 스토리텔링 기법을 하는 게 뭐 실생활에 적용시키는 뭐 역할극을 통해서 수업을 하든지 뭐 또는 뭐 역사적 지식을 제공을 해 흥미 유발하든지 이런 식으로 흥미 유발을 하는데 이런 거를 통해서 수업에 대한 흥미가 증가하기 위해서는 기본적으로 어느 정도 수학에 흥미를 가지고 있었던 학생들이 이런 매체를 통해서 수학에 대한 흥미가 증가될 수 있어도 애초에 이런 거에 관심이 없던 학생들이 너희들한테 수학적 역사를 보여줄게 이런다고 수학에 대한 흥미가 생길 것 같지도 않고 또 이게 재밌어 보이긴 하지만 이게 창의성 발달에 도움을 주는가에 대해서도
회의적인 생각을 많이 가져가지고 예, 반대하는 의견을 드렸습니다. 얼마 전에 그 인터넷에 뉴스가 나왔는데 대학 구별 수업에서 없는 게 무엇인가 라고 해서 1순위가 사람에 대한 증오심이다 라는 얘기였어요. 발표 수업을 통해서 사람들은 배울 그 어떤 협동심이라든지 그런 걸 배울 줄 아는데 정말 실제로 조별 활동 해보면 좀 그냥 하다가 도망가는 사람들도 있고 너무 수준차가 나는 바람에 어떤 특정 학생들로부터 이렇게 주도되는 느낌을 받는 수업도 가끔 있잖아요. 뭐 아까 동교님께서 말씀하셨듯이 저번에 봤던 그 수업도 굉장히 수준이 높은 아이들임에도 불구하고 뭐 자세히 보시면 알겠지만 영어로 발표를 하는데 좀 유머를 섞어가면서 되게 자연스럽게 발표하는 애가 있는 반면에 대본을 들고 그냥 영어 읽는 걸 급급하거나 아니면 중간중간 갑자기 혼자 한국말로 성우님 한국함이라도 웃기로 나오는 그냥 제한적인 역할을 하는 학생들 두 그룹으로 나눌 수가 있더라고요. 그래서 지금 현재 우리나라에서 시행되고 있는 수업 자체도 어떤 학생들의 수준 개인적인 편차에 의해서 굉장히 수업의 질이 달라지는 경향이 많은데 저렇게 수준 높은 학생들에서조차도 저렇게 편차가 심한 관계에서 스토리텔링 기법을 활용한 수업이 들어오게 되면은 어떤 그런 상위권에 있는 학생들, 하위권에 있는 학생들의 격차가 더욱더 벌어지지 않을까라는 점에서 어떤 좀 시기가 적절치 못하다라는 생각을 해봤고요. 그리고 창의성 발달에 대한 게 가장 기본적인 건데 대한민국 사교육이 워낙 뛰어나기 때문에 제가 생각할 때는 스토리텔링 기법이 도입되면은 체육 과외도 하는 사회인데 스토리텔링에 대한 과외도 얼마든지 나올 수 있지 않을까라는 생각을 해봅니다. 그래서 과외를 받는 학생과 과외를 받지 않는 학생들에 대한 편차도 커질 거라는 생각을 해보았습니다. 일단 저 반대 의견에서 입시 위주의 한강에서 동기 부여에 대한 부정적인 측면을 말씀하셨는데요. 저도 저거는 되게 동의해가지고 저도 저것 때문에 찬성을 해야 될지 반대를 해야 될지 많이 고민을 했는데 지금 저희가 지금 이러한 얘기를 하는 이유가 학생들을 대학을 잘 보내기 위해서 하는 얘기가 아니잖아요. 그러니까는 어떻게 하면 수학교육이 조금 더 효과적이고 학생들을 지금 현재 시대에서 그 요구하는 그러한 자질을 갖출 수 있도록 그러한 거에 대해서 얘기를 하고 있기 때문에 굳이 꼭 입시가 물론 중요하긴 하지만 그거랑 별개로 정말로 학생들에게 필요한 능력을 길러주는가라는 측면에서는 분명히 스토리텔링에 대해서 얘기해 볼 필요가 있다고 생각이 들고요. 그리고 아까도 그 상위권, 하위권 학생에 대해서 말씀을 해주셨는데 저도 그것도 역시 동의해요. 거기 아까 나온 학교에 나온 학생들이 정말 어느 학교인지 궁금할 정도로 정말 훌륭한 학생들인 것 같은데 저는 이게 여러 군데에서 이제 적용해야 될 교사의 능력이라고 생각을 하고 있거든요. 그 상위권 학생들에게는 그들에게 알맞는 좀 높은 수준의 스토리텔링 기법을 사용해주면 좋을 것 같고 또 그 하위에 있는 학생들에게는 또 그들에게 맞는 그 적합한 수준의 스토리텔링을 교사가 사용하는 것이 이제 그런 것들을 좀 교사의 능력에 따라서 좌우될 수 있는 측면이라고 생각을 하고요. 그리고 아까도 말했듯이 그 대학에서 무슨 조별 발표에서 참여하지 않는 학생들에 대해서 말씀을 해주셨는데 대학생조차도 이렇게 조별에서 참여하지 않는 학생들이 생기는데 중고등학생들 중에서 참여하지 않는 학생들까지 교사가 컨트롤할 수는 없다고 생각을 해요. 개인적으로 그래서 본인이 액상도 안 하기로 마음먹은 학생은 교사가 아무래도 타인의 입장에서 강제로 이끄는 데는 한계가 있기 때문에 모든 학생들을 그렇게 원하는 상태를 요구하기는 힘들기 때문에 어느 정도 대다수의 학생들에게 통화하는 내용이라면 저는 그것으로도 가치가 있다고 생각을 하고요. 개인과의 심화 가능성에 대해서 얘기를 해주셨는데 저는 저것도 어떻게 보면 교사의 능력의 차이라고 생각을 하고 있거든요. 스토리텔링이 창의성이 실질적으로 효과가 있는데 그것이 학교 현장에서보다 개인 과외에서 조금 더 효과적인 결과를 보인다면 저는 그것 자체가 이미 학교 공교육이 그 사교육의 진거기 때문에 그거는 좀 할 말이 없다고 생각하고 있거든요. 그래서 그런 측면에서 보면은 지금 부정적인 측면 여러 가지를 말씀해 주셨는데 어느 정도 교사가 능력 있게 잘 적용을 시키면은 어느 정도는 극복할 수 있는 게 아닌가라고 생각이 됩니다. 스토리텔링이 개인의 수준 차를 오히려 양극화 시킨다고 하는데 저는 오히려 스토리텔링이 그
그 차이를 줄여준다고 봤어요. 그 이유는 수학만 잘하는 애들은 수학을 배우는 것도 하지만 그 이제 문과적으로 기질이 이제 글을 읽는다든가 그런 식으로 더 기질이 높은 애들은 오히려 이런 식으로 수학을 배우면 더 실력이 향상이 될 수가 있기 때문에 오히려 막 수학을 수학적으로 논리적으로만 다가가는 것보다는 오히려 이런 식으로 다양한 걸 섞어서 다양한 학생들이 더 다른 방법으로 배울 수 있는 기회를 주지 않나 생각을 했거든요. 그리고 다들 뭐지? 비디오에서 보신 아이들이 막 수준이 높아가는데 걔네들이 영어만 잘할 뿐이지 솔직히 다른 아무 일반 고등학교를 가도 막 기타 치는 애들은 다 있고 노래 좋아하는 애들 다 있고 그러지 않나요? 그러니까 영어만 잘하지? 영어를 너무 잘하지. 그냥 그 정도의 예체능적인 기질만을 봤을 때 창의적인 기질만을 봤을 때 어느 고등학교를 가도 그 정도 창의성을 찾아볼 수 있기 때문에 그거를 그 학생들만 좋다고 보지 말고 모든 학생들에게 다 적용이 되고 그 정도의 효과는 볼 수 있지 않을까 라고 생각합니다. 선생님 선생님에서 문제 하시고 계십니다. 문제 하시고 고별 활동을 하면 좀 무인 찬다거나 이런 식으로 해서 교육이 잘 안 된다고 했는데 교육 심리적 측면에서 원래 그 교사가 가르치는 것보다 또래 교사라고 해서 같이 친구들하고 같이 하면서 하면은 공부하는 효과가 조금 더 잘 나거든요. 그래서 비록 뭐 자기가 수준이 좀 딸려서 그 주제가 좀 어렵다 하더라도 이제 같이 준비를 하고 이러다 보면 그 부분에 대해서 이해를 할 수 있다고 저는 그렇게 생각을 했고요. 그 다음에 이제 아까 뭐 그 기본적인 배경 지식이 있어야 스토리텔링이 가능하다 이렇게 얘기를 했는데 굳이 그 이제 그 기본적 자질이 필요한 게 아니라 이제 그 수학에 대한 관심을 끌어주는 목적으로 스토리텔링을 사용해도 괜찮거든요. 그러니까 아까 저희 수업 시간에 뭐 파이와 관련해서 동영상을 봤듯이 이제 무리수에 대한 개념을 잘 모르는 친구들에게 그런 걸 보여주면서 그 무리수에 대한 학습 활동을 할 수 있도록 그 이끌어주는 역할로서 스토리텔링을 활용하면 잘 써먹을 수 있을 수 있다고 생각해요. 그러니까 기본적인 자질이 없어도 스토리텔링으로 기본적 자질을 심어주고 난 다음에 그 다음 활동으로 넘어가도 된다고 생각합니다. 아까 평가의 다양성을 아까 얘기하셨는데 창의성 교육했을 때요. 근데 평가의 다양성이 추구하게 되면 그 평가를 채점할 때 평가 기준 설정이 굉장히 어렵고 그 평가 기준을 이제 설정을 했을 때 평가 기준에 따라서 그 점수를 매겼을 때요. 그 객관성을 어떻게 할 것인지 그것도 좀 의문스럽고요. 그리고 아까 또 입시 위주로 수학 교육이 이루어져 있다. 그래서 창의성을 추구하는 스토리텔링 교육이 필요하고 그리고 그것을 교사의 능력으로 이제 커버를 해야 된다라고 하셨는데 사회적인 시스템이 입시 위주로 맞춰져 있는 지금 이 시점에서 교사의 개인적인 능력만으로 아이들의 수학 교육을 창의성으로 이끌어낸다는 건 사실 어렵다고 생각되거든요. 시스템 사람의 힘으로 사회 시스템을 이길 수가 없어요. 사회 시스템을 바꿔야 된다는 건데 그 사회 시스템에 소속되어 있는 교사들이 창의성을 추구한다라고 해서 수학 교육 전체 자체가 긍정적인 영향으로 바꿀 것 같지 않거든요. 네. 그 수학이라는 과목이 입시 위주의 수학이다 아니면 입시 위주의 수학이란 게 조금 저도 이 문제에 대해서 생각을 하면서 몇 가지 자료를 찾아봤는데 저희가 솔직히 수학을 하게 됐을 때 수학에서 중요한 거는 자기가 그 수학적인 아이디어를 저희가 배운 수학적 정의나 개념을 이용해서 그거를 수학적 언어로 표현할 수 있느냐인데 그거는 솔직히 많은 스스로의 연습이 필요하다고 생각합니다. 근데 그 현 수능 제도에서도 그 수학 교육을 통해서 학생들로 하여금 보고자 하는 거는 이제 추론 능력과 해결 능력이 주가 되는데 이거는 결국에는 스스로 연필을 잡고 문제를 많이 풀고 혼자 생각을 많이 해야 된다고 생각합니다. 근데
스토리텔링은 이제 저희가 이제 여러 가지 예를 봤을 때 뭐 수학적 역사나 실생활의 사례 등을 통해서 그 주제에 대해서 흥미까지는 일으킬 수 있다고 보는데 학생 스스로 하여금 그거를 생각을 하고 여러 가지 측면으로 자기가 노력을 하게 할 수 있느냐 그거에 대해서 의문이 들어서 저는 스토리텔링과 반대를 하게 됐습니다. 저 이제 아까 저 이선재 학생이 그 수학적 관심을 끌 수 있다. 그러니까 기초적인 자질이 부족한 게 아니라 부족하다고 해서 이걸 스토리텔링 기법을 사용했을 때 효과가 떨어지는 게 아니라 이걸로 관심을 끌 수 있다는 것 자체가 의미가 있다고 말씀해 주셨는데 이제 저는 기초적 자질의 자질 때문에 그 스토리텔링 기법을 따라가지 못한다는 거에 대해서 말을 한 게 아니라 그러니까 애초에 흥미를 가지고 있지 않은 학생이 이러한 스토리텔링 기법을 통해서 관심을 가지고 있냐라는 측면에서 봤을 때 긍정적인 효과를 발휘하기는 힘들다고 생각을 합니다. 왜냐하면은 애초에 공부 자체에 흥미가 없고 이런 학생들에게 수학적 역사를 가르치거나 이런 걸 가르쳐 준다고 해서 걔한테 공부라는 거대 흥미가 생길 것 같다고는 생각하지 않거든요. 그래서 그런 거에 대해서도 반대 입장을 가지고 있고 또 이제 교사의 역량이 이제 사교육에 빠지는 건 교사의 역량이라고 하셨는데 교사의 역량이라기보다는 교사가 아무리 잘 가르치고 완벽하게 가르쳐도 거기에 추가적으로 과외라는 것을 통해서 배우기 때문에 사교육이 필요한 거지 공교육이 완전히 쓰레기이기 때문에 과외를 쓰레기라기보다 이제 공교육이 부족하다기보다는 공교육 하나만으로 공부하는 것보다는 사교육까지 추가로 공부가 됐을 때 효과가 뛰어나기 때문에 사교육이 발달하고 있는 거라고 생각하기 때문에 그것도 측정에서 좀 벗어난 문제라고 생각하고요. 이제 저도 이제 김경수 학생과 마찬가지로 스토리텔링 기법이 분명히 이제 어떠한 학생들에게는 흥미를 유발한다는 점에서 다소 긍정적인 효과를 보일 수도 있지만 이게 학생들에게 흥미 외에 어떤 창의성이나 수학적 논리성을 증가시켜준다는 데에는 효과를 입증하기 힘들다고 생각하기 때문에 스토리텔링 기법을 반대해요. 동기부여나 이쪽에 대해서 얘기가 나왔는데 좀 둘 다 다른 입장에서 동기부여가 부족하다고 느꼈는데요. 입시 이제 환경에서도 좀 힘들다고 보는데 다른 측면에서는 어떻게 보면 스토리텔링 자체가 되게 활동적이고 누군가 보여주거나 시각적이거나 이제 우리가 평소 알고 있던 수학 수업과는 많은 다른 면들을 많이 보여주고 있습니다. 근데 이것 자체가 학생들의 흥미를 끌겠다고 하는 건데 그 활동이나 그 영상을 보여줬을 당시에는 흥미를 끌 수 있지만 과연 이거를 통한 이론적인 수업은 어떻게 피할 수가 없습니다. 근데 이론적인 수업 때까지 그 흥미를 이끌고 가야지 정상적인 수업이 이루어졌다고 생각을 하는데 그 이론적인 수업까지 과연 이 흥미를 끌고 갈 수 있을지에 대한 좀 의문이 듭니다. 그리고 또 한 가지는 아까 뭐 학생들의 전체적인 뭐 흥미를 안 가질 거다 얘기도 나왔는데 저도 과외 학생들한테 너 수학 왜 배우는 거 같냐? 라고 많이 물어보면 뭐 이제 수학은 뭐 여기저기 많이 쓰이고 뭐 여기서 쓰이고 저기서 쓰이고 막 네가 아는 거 다 대봐라 근데 거기다 웬만한 수학은 다 필요성을 얘기해 줄게 라고 얘기하면 얘가 이걸 들으면서도 어쩌라는 거지? 나는 글로 안 갈 건데 그런 식으로 반응을 보이고 그리고 또 한 학생은 제가 그랬더니 야 그러면 이렇게 얘기하면 넌 수학 공부를 해야겠냐? 그랬대 아니요 솔직히 특수성이라 학생 한 명 뭐 제 과외 학생이라는 한계점이 있겠지만 대부분의 학생들이 과연 이 수학 교육의 필요성을 그런 식으로 보여준다고 하더라도 실생활에서 많이 필요하다고 하더라도 과연 이거를 아이들이 공부의 필요성이라고 느끼거나 공부의 흥미를 느낄 수 있는 효용성이 있는지 거기에 대해서 저는 조금 흥미감이 들고요. 또 아까 한 가지 더 말씀드리고 공교육 얘기하셨는데요. 되게 어떻게 보면은 교직 실무 쪽에서 얘기 되게 많이 나왔었거든요. 공교육이 뭐 이제 많이 약하다 하는데 뭐 인터넷 기사 같은 거에 밑에 보면 댓글들에서 되게 많이 나오는 얘기가 아니, 학원 강사면 당연히 공교육보다 잘해야 되는 거 아니야? 근데 그 사람들의 논리를 들어보자면 학원 선생님들은 뭐 학생들 관리를 해 무슨 뭐
뭐 학급 미화를 뭐 신경을 써 아무것도 안 한다는 거죠. 그러니까 중점적인 얘기가 뭐냐면 공교육에서는 시간이 부족하다는 거죠. 지금 우리 입장에서도 어떻게 보면 행정 업무가 많기로 유명하잖아요. 되게 얘기 많이 들어서 아실 건데 행정 업무가 그렇게 많은 와중에서 스토리텔링은 지금 보셨다시피 엄청나게 많은 시간을 투자를 요구합니다. 여기에 수업에 적절한 동영상을 찾아야 되고요. 그와 관련된 활동을 찾아야 되고요. 그 활동에 대한 평가도 다시 기준을 잡아야 되고요. 그리고 이런 것들을 모든 걸 다 준비하는 것은 선생님만의 시간뿐만 아니라 학생들 또한 많은 시간을 필요로 합니다. 아까 그 학교에 대한 얘기를 했는데 그 학교 저도 보면서 얘네들이 만약에 한 학기 동안 저 활동 하나를 하기 위해서 했다고 하더라도 이 활동 하나를 준비하기 위해서 얼마나 많은 노력을 했고 얼마나 많은 시간을 필요했을까라는 저는 생각을 했습니다. 저희 입장에서도 교직이나 저희 전공 수업에서 발표 하나 하라고 하면 저희도 그렇게 뭐 하루 이틀 잠깐 해가지고 후다닥 할 수 있는 그런 건 아니잖아요. 그런 걸 보면은 되게 많은 시간을 필요로 하는데 과연 이 스토리텔링은 지금 뭐 학생들이 사교육도 받고 다른 과목도 해야 되는데 과연 이 시간의 여건이 충족시켜줄 수 있을지 스토리텔링 수업을 위주로 가면은 그 점에 대해서 저는 부정적으로 바라고 있습니다. 네, 뭐 쭉 얘기 들어보니까 이제 이러이러해서 안 된다라는 얘기가 많이 있는 것 같은데요. 근데 그렇게 해서 그냥 넘어가게 되면 지금 교육 상황에 만족하고 그냥 머무르자는 말로 들릴 수도 있는 것 같거든요. 사실 스토리텔링이 나온 이유가 저희 나라가 수학적 성취도는 굉장히 높은 데 비해서 애들이 흥미가 없잖아요. 이제 그런 것들을 변화시키려고 지금 이 제도를 도입하게 되는 것 같은데 현실적인 문제 때문에 계속 안 된다 그러면 결국 그 말은 그냥 이대로 있자라는 말이 되지 않을까 하는 생각을 하고요. 그래서 어떻게든 좀 바꿔보려고 하는 게 이제 스토리텔링 수학이라고 생각해서 저는 그래도 변화하는 시도는 있어야 되지 않나 하는 입장에서 찬성합니다. 저는 근데 이 스토리텔링이 그 수행되는 그런 방법 자체가 좀 문제가 있다고 생각을 합니다. 무슨 얘기냐면은 스토리텔링 해가지고 생각나는 게 역사 발생적 원리에 따라서 그걸 역사 배경을 가르쳐주고 지도를 한다던가 아니면은 일상생활에 관련된 문제를 가지고 적용을 시켜본다던가 아니면은 동료 애들과 함께 같이 이제 해보던가 일단 크게 세 개 정도로 이제 생각을 할 수가 있는데 이제 첫째로 역사 발생적 그 원리를 생각을 해보면 보통 이런 수학적 개념 자체가 발생한 거는 어떤 천재가 이제 딱 보고서 와 완벽해 하면서 이제 획기적인 발견으로 이제 채택을 한 거지 이거를 A는 이거 B는 이거니까 C는 이렇게 되었고 D는 이걸 거야 해가지고 이렇게 간 사람이 드물다 말인다 그러면 웬만한 학생들은 이거를 보고서 와 신기하다 하지 이거를 세상에 바로 이해하고 따라갈 수 있는 사람은 드문이다 이걸 할 수 있는 사람은 보통 여기 있지 웬만한 여기 안 돼요. 그러면 그래서 역사를 실적 원리로 한다는 건 약간 꿈 같은 얘기라고 제가 생각을 하고 있고 마찬가지로 이제 일상생활에서 이제 어떤 문제점을 보고 와 이거를 실생활적으로 개념을 한번 적용해보자 하는데 이것도 마찬가지 얘기로 실생활에서 이제 문제를 보면 얼마나 복잡합니까 이제 실생활에서 문제를 보면 뭐 접근을 한다 그래도 완벽하게 이상적으로 접근할 수 있는 사람은 없을 뿐더러 그거를 개념을 거기에다가 적용을 시킬 수 있는 능력 자체를 가진 사람도 거의 없다시피 합니다. 그러니까 그것조차도 힘들고 동료 애들 같은 경우는 보통 공교육 일반고 나오신 분들은 아시겠지만 저는 이건 절대로 이루어질 수가 없습니다. 지금 그냥 즐거운 체험학습 수준입니다. 저는 이렇기 때문에 수행하는 방법에서 문제점이 있다고 생각해서 스토리텔링 반대했습니다.
부담을 있는 것 같아요. 저는 21세기의 학생들에게 필요한 자질 중에 하나가 창의력이긴 하지만 수학은 정의로부터 출발해서 자기가 논리를 세워가지고 그런 식으로 배우는 학문이라고 생각을 해요. 그래서 과연 이런 수학의 학문의 고유한 특성을 스토리텔링 기법으로 그거를 커버할 수 있는지에 대해서 물으셨고요. 그래서 스토리텔링으로 그 수학을 가르치는 게 아이들에게 옳은 방향을 제시하지는 못할 거라고 생각했거든요. 현실적인 문제뿐만 아니라 수학의 본질적인 그런 교육에서도 스토리텔링으로 체험을 한다고 해서 정의 입각해서 이렇게 한 줄 써내려가면서 자기가 생각해보는 그런 사고를 기를 수 있을지 이거를 정리하고 그 다음에 아까 청소하고가 말씀하신 수학의 흥미가 계속적으로 유지되는 게 그거에 대해서 회의적인 생각을 가지신 거에 대해서 얘기하는데 저희가 대부분 반대하시는 의견에서도 흥미를 일으킬 수 있다는 거에 대해서는 어느 정도 찬성을 하신 것 같은데 저는 그걸로도 이 스토리텔링이 굉장히 효과적이라고 생각하거든요. 왜냐면 실제로 저희가 공부를 할 때도 책상에 남기 시작하기가 어려운 거지 앉고 나면 그래서 이렇게 공부를 시작하잖아요. 마찬가지로 흥미가 이제 시작이 되면 그 이후에는 계속적인 유지가 꼭 교사로서의 피드백이 중요한 게 아니라 학생 스스로 펼쳐나갈 수 있다고 생각이 들고요. 그리고 창의성에 관한 부분에서 아까도 형님 후가의 말씀하신 거에 대해서 좀 얘기를 해보자면 수학이 몇몇 천재들의 발견 생각이나 아이디어에 의해서 발달되었다고 생각하기가 그런 생각이 가장 일반적이라고 생각하는데 실제로 수학사나 피타고라스 시대의 유리수, 무리수 이런 개념이나 유클리드의 평행공중 같은 그런 것도 그 당시에는 아마 절대적이라고 믿었을 텐데 학생들이 그런 게 그 당시에는 절대적이지만 지금에 와서는 다른 가능성도 있다는 그런 사실들을 수학사를 통해서 또 배운다면 학생들이 실제 공부할 때도 새로운 그 발견 가능성에 대해서 그런 경험이 있기 때문에 그런 시각을 가질 수 있다는 거에서 창의성을 증진시킬 수 있다고 그렇게 생각합니다. 그리고 저는 어제 아까 홍수님께서 얘기하신 시간에 대해서 시간이 되게 부족하다고 얘기하셨는데 교사가 처음에 그걸 다 동영상 이런 걸 찾는 게 힘든 거지. 우선 한번 만들어 놓고 나면 내년에 또 쓰기 때문에 솔직히 시간이 또 줄 수도 있는 거고. 그리고 학생들이 이거 하면서 시간이 엄청 오래 걸렸을 거다 하는데 솔직히 그 시간이 무의미한 게 아니라 그 시간 동안 여러 가지 작업을 하면서 배우는 게 있기 때문에 그거야말로 유의미한 학습들이 아닌가라고 생각을 해요. 그리고 제가 미국에서 교생 실습을 할 때 배운 게 뭐냐면 이제 동료 교사들끼리 딱 공강 시간에 모여가지고 여러 가지 이제 자기가 이걸 썼는데 좋았다 이 동영상을 썼는데 애들이 굉장히 재밌어한다 이런 식으로 해서 선생님들끼리 같은 교과 선생님끼리 모아서 이렇게 정보 공유를 해요. 그러면 시간을 절약하는 데 도움이 되지 않을까 생각을 해봤어요. 그래서 시간에 관한 부분을 그런 부분으로 보완을 시켜줄 수 있다고 생각을 해요. 그리고 아까 공교육 얘기를 하셨는데 실제로 공교육 현실을 보면은 대부분 이제 학교, 이제 대학교를 어느 정도 생각하고 아, 난 이 정도 갈 수 있겠다 하고 생각하고 준비를 한 학생이 얼마 안 돼요. 실제로 여기 앉아있는 사람들도 대부분 거의 아무리 못해도 상위 5% 이내잖아요. 그래서 어느 정도 목표를 갖고 공부를 해서 그냥 딱히 창의성 수학이 필요 없이 그냥 문제 풀고 입시 준비하고 해서 온 사람들이에요. 근데 하지만 이런 사람들은 대부분 이제 상위권 아무리 못해도 10% 정도 이내는 되고 대부분 이제 공교육을 받는 학생들은 90% 아래인데 얼마 전에 한국일보에 나온 기사를 보면은 그 90%에 해당하는 그 일반고 다니는 학생들 대부분은 이미 아 나는 이제 자사고나 특목고 아니면은 각 학교의 상위권 애들한테 뒤처진 애다 그래서 안 되겠다 나는 안 될 놈이다 이렇게 생각하는 학생이 많아요. 그래서 실제로 수학을 포기한 학생들이 많고요. 그래서 이런 학생들이 수학을 그냥 포기하기보다는 어느 정도 흥미를 이끌어줘서
어느 정도 수학을 그래도 하게끔 하면은 그것도 의미가 있지 않을까 생각을 합니다. 실제로 제가 지난 2년간 학원에서 학생들을 가르치다 보면은 일반과 학생들이 대부분인데 걔네들이 진짜 왜 수학을 하는지 이걸 모르겠다고 하더라고요. 그래서 아까 성수형도 말했는데 수학을 왜 배울까? 이렇게 직접 질문을 하고 그리고 그거에 대해서 알려주면 학생들은 그것을 아 해야겠다라고 생각 안 하고 그냥 아 또 다른 지식이구나 이렇게 생각을 하거든요. 그래서 가르칠 때 그렇게 직접적으로 하지 말고 그러니까 수업을 하다 보면서 간접적으로 막 이런 얘기 해주고 미적분 배울 때는 이런 얘기 해주고 뭐 확률과 통계 같은 경우는 우리가 실제로 뭐 게임이나 도박 이런 거랑 관련돼 있으니까 이런 거 얘기해주면서 확률과 통계를 가르쳐주면은 실제 학생들이 네, 제가 2년 동안 가르쳐보니까 다른 선생님들이 가르치는 거 그냥 가르치는 거에 비해 학생들이 어느 정도 흥미를 느끼고 그리고 공부를 하고 실제로 어떤 학생은 그래서 저랑 똑같이 고려대 수학교육과를 다니고 싶다고까지 말한 학생들이 두어 있었거든요. 그래서 실제로 그냥 입시만을 위한 게 아니라 학생들이 자기 동기부여 이런 것들을 위해서라도 스토리텔링식 방식을 쓰면은 효과적이라고 생각합니다. 의미하고 그다음에 의미하고 주의하고 이런 것도 있는 것 같아요. 아까 힘들었을 때 의미하고 진짜 우리 발표하고 같은 경우는 지금 저희 우리나라가 스토리텔링 수업 방식을 지금 시작한 게 거의 작년 올해 그래서 지금 막 시작 단계이기 때문에 아까 반대 의견 보니까 수행 방법이 어렵다 뭐 그런 식으로 말씀이 나오셨는데 그 부분에 대해서는 지금 현재 우리 수학 교육자 분들이나 아니면 수학 교사 분들께서 이제 그 부분에 대해서 많이 연구를 하셔서 하고 있는 걸로 알고 있고 전 그 부분 그렇게 해서도 그게 수정이 안 된다면 이제 외국
교육 선진국들, 특히 핀란드, 뉴질랜드 그런 데서 보면 그런 스토리텔링 수업들이 잘 이루어지고 있거든요. 그래서 전 그런 부분이 우리나라에서 해결이 안 된다면 외국에서 그런 기술 같은 것도 수입해서 보완한다면 충분히 가능하다고 생각하고요. 이제 시간상 문제도 그게 나왔었는데, 실은 이제 제가 작년에 그 스토리텔링 비슷한 수업 관한 수업을 들은 적이 있어서 그 담당 교사님께서 그분이 이제 중학교 교사신데요. 직접 와서 어떤 식으로 스토리텔링 수업을 한다는 걸 이렇게 다 보여주고 직접 저희들한테도 그런 수업을 한번 받아보라는 식으로 해서 이제 저희가 그 수업을 참여하기도 했는데, 그런 거 보면 학생들이 정말 저희도 특히 이제 저희 같은 경우 대학생이기 때문에 기본 내용을 다 알고 있지만도 이제 그 스토리텔링으로 수업을 받아보니까 뭔가 또 새롭고 흥미로운 점을 많이 발견하게 됐거든요. 그래서 스토리텔링이 지금 우리 교육 문제 교육할 때 중요하다고 생각하고, 제가 스토리텔링을 가장 좋게 생각하는 것 중 하나가 특히 수학사를 이용한 스토리텔링에서 보면 수학이란 과목 자체가 개통성이 있는 과목이에요. 그래서 보면 수학이란 과목은 그 앞에 학습한 내용과 뒤에 학습한 내용을 차례차례 누적적으로 연결하여서 그걸 바탕으로 새로운 내용을 더 발전시키고 하는 거거든요. 수학사를 이용한 스토리텔링을 하게 되면 학생들이 기존에 지금 현재 현재 체계에서 수학 공부를 한다면 그냥 단순히 정리를 암기하는 수준에서 끝날 텐데, 수학사를 바탕으로 한 수업을 받게 된다면 이런 정리들이 단순히 하늘에서 뚝 떨어진 게 아니라 어떠한 관련된 현상에 대해서 이게 발전적으로 됐다는 것을 학생들이 직접 수학사를 통해 알 수 있기 때문에 저는 그런 면에서 스토리텔링 수업이 좋다고 생각합니다. 흥미 유발을 시켜준다는 것 자체가 되게 긍정적인 효과라고 하셨는데, 저는 만약에 어떤 시각적 영상 매체나 이런 평소 수학 수업을 하지 않는 그런 방법을 통해서 수업을 했을 때 학생들이 흥미를 가지는 게 수학에 흥미를 가지는 건지 아니면은 비디오를 틀어줘서 흥미를 가지는 건지는 후자 쪽이 맞다고 생각하거든요. 혹시 솔직히 저희도 지금 다 여기 대학생들인데 1교시 때 졸려가지고 왔는데 비디오 틀어주면은 파이가 재밌어서 재밌는 게 아니라 비디오 틀어주면 재밌는 거잖아요. 그런 게 크니까 솔직히 흥미가 수학적 흥미로 연결되게 되게 힘들다고 생각하고, 그리고 아까 향은이 형이나 은혜누나가 얘기하신 게, 그러니까 실제 학생들을 예로 드시면서 효과를 봤다고 하시는데 그게 스토리텔링 기법으로 보시는 거예요. 그러니까 정확히 이런 역사의 경우 설명하고 영상 틀어주고 프리젠 발표 수업 해가지고 하는 거 아니면 학원 수업에서 게임 같은 거 좀 해서 흥미 유발하신 거 같아요. 학원에서 게임을 하기보다는 일단 학원이라는 자체가 그런 PPT나 이런 도구를 활용하기에는 좀 제한적이잖아요. 그래서 제가 할 수 있는 만큼 제가 말로라도 아니면은 뭐 필기나 이런 걸 보여주면서라도 아니면 뭐 핸드폰도 있으니까 그렇게 보여주면서 수업을 했습니다. 그랬더니 실제로 그냥 일반적으로 그냥 이렇게 뭐라 해야 되지? 그냥 필기하면서 수업하는 것보다 훨씬 나았습니다. 아까 전에 설명하실 때 뭐 게임이나 이런 걸 해주셨다고 하셨는데, 여기서 말한 스토리텔링 기법하고 정확히 비교를 해주셨으면, 비교해 주시면서 말씀을 해주셨으면 오해가 좀 적었을 것 같은데, 뭐 직접 그렇게 하셔가지고 효과를 보셨다면 생각이 없어요. 실제 사례니까 제가 뭘 할 수 없는 거고. 그리고 이제 마지막으로 말씀드리고 싶은 게, 그러니까 일단 현 교육 상황이 마음에 안 드니까 변화라도 해야 되지 않냐, 안주하지 말자라고 얘기를 해주셨는데, 만약 변화를 한다면 옳은 방향으로 변화를 해야 되는데, 그러니까 스토리텔링 기법이 꼭 나쁜 쪽으로의 방향으로의 변화는 아닌데, 일단 수학 수업을 한다는 것 자체가 학생들에게 수학적 지식을 전달해 주는 게 목적인데, 기존의 방식에 비해서 스토리텔링 기법을 사용하면 수학 지식을 전달할 수 있는 양이 확실히 줄을 수밖에 없다고 생각하거든요. 근데
그 줄은 만큼의 어떤 이익이 생겨야 변화할 때 긍정적인 방향으로 변화할 수 있다고 생각을 하는 건데, 제가 보기엔 효율성은 떨어지는데 다른 긍정적인 효과는 별로 없는 것 같아서 저는 스트렌트는 기법을 찬성하지 않습니다. 그러면 이렇게 1, 2, 3, 4, 5가 이쪽으로 가는 게 그 한쪽 이렇게 가는 게 재밌지 않을까요? 그렇죠. 그러면 방금 그 말한 거에 대한 반론을 제기하실 거예요. 네. 그 변화가 필요해서 이제 제가 스토리텔링이라고 했었는데 방향 중요하죠. 그리고 스토리텔링은 분명히 방향이 있습니다. 어디서부터 시작된 거냐면 아까 얘기했듯이 학생들이 성취도는 높은데 수학을 즐거워하지 않고 관심이 없다라는 거예요. 그래서 스토리텔링의 방향은 성취도는 조금 떨어질지도 모르겠어요. 보니까 지금 2012년부터 도입되는 초등학교 1, 2학년 교과서의 내용은 한 20% 정도가 줄어들었더라고요. 내용은 좀 줄이는 대신에 우리의 목적은 아이들이 흥미있게, 재미있게 수학을 배우도록 하자 하는 거에 초점을 맞춘 거죠. 근데 사실 그게 이제 교육의 목적에도 부합하는 거고요. 지금 저희 수학교육에 가지고 있는 목표는 체잖아요. 어떻게 보면 학생들을 걸러내는, 입시에서 걸러내기 위한 수단이라면 스토리텔링의 목적은 학생들이 수학을 즐겁게 배우고 또 앞으로 이제 수학자가 될 수 있도록, 수학은 흥미로 있어야 사실 수학을 계속 공부하고 싶을 거 아니에요. 그래서 수학을 계속해서 공부하고 싶은 학생들을 양성하는 쪽으로 이제 가자는 게 스토리텔링의 분명한 방향이고, 저는 이 방향이 사실 저희 한국 수학교육계가 가야 되는 마땅한 방향이라고 생각합니다. 그리고 스토리텔링의 방향 아까 좀 빠진 게 있는데 장점이 저는 크게 두 가지가 있다고 생각해요. 첫 번째는 학생들이 대부분 수학할 때 많이 물어보는 게 수학 왜 배워야 되냐, 삶이랑 무슨 상관이 있냐 라고 많이 물어보잖아요. 근데 스토리텔링이라는 거는 결국 이야기인데 이야기는 결국 우리 삶의 이야기로 꾸려질 수밖에 없어요. 그렇기 때문에 스토리텔링 수학은 우리 삶에 대한 이야기가 되는 거고 수학이 우리 삶과 어떻게 연관이 있는지를 보여주게 되는 거죠. 그리고 역사적인 발견을 통해서 우리가 수학을 배우게 되면 수학 자체가 지금 기존의 교과서에서는 공식이 나와 있고 정의가 나와 있고 그리고 문제풀이 형식으로 이루어져 있거든요. 근데 현재 지금 나오고 있는 스토리텔링 교재들은 이 수학이 어떻게 발생되는지 부분을 많이 이야기해요. 그래서 이것이 어떤 이유 때문에 생겨났고 우리 삶이랑 어떤 연관성이 있는지를 많이 설명해 주는데, 이런 거를 보고 이제 학습하게 된 학생들은 수학에 대한 근본적인 관점에서 변화가 생기게 되는 거죠. 기존의 관점에서는 그냥 공식을 내가 수동적으로 받아들이게 됐다면 현재의 관점에서는 수학이 이렇게 발생되는 거고 발견될 수 있는 거라면 나도 발견해 볼 수 있겠다, 이런 수학을 수동적으로 받아들이는 게 아니라 적극적으로 탐구하는 그런 면에서 수학에 대한 근본적인 인식의 변화를 준다는 점에서 저는 매우 긍정적인 방향이라고 생각합니다. 성수가 아닙니까? 성수가 들어갔는데요. 전체적으로 큰 틀이 좀 더 많이 벗어난 것 같은데요. 저도 좀 틀에 벗어난 얘기 하겠지만, 자꾸 체 얘기도 하셨고, 뭐지, 앞으로 뭐 지금 안 바꾸려고 한다. 저희 입장에서, 제 입장에서도 바꾸는 걸 참 좋아합니다. 근데 저도 바꿀 거면 교육이 먼저가 아니라 사회 시스템이 먼저가 아닌가 싶습니다. 어차피 교육을 지금 우리나라에서 하는 이유는 대학 입시를 위해서가 아닌가요? 누군가가 수학을 연구하고 싶어서, 수학을 연구하고 싶어서 난 수학자가 되겠어, 난 이 학문을 더 파고들겠어, 내가 이걸 연구하겠어 라는 목적을 가지고 공부하는 사람이 우리나라에 몇이나 있을까요? 사실상 우리가 공부를 하는 이유는, 중고등학생한테 공부를 너 왜 하니? 라고 물으면 거의 대부분이 시험 보려고요. 어쨌든 현실은 시험입니다. 근데 현실이 시험인데 자꾸 그 방법에 의해서, 방법에서는 수학의 흥미를 도달한다 라고 하는데, 둘 다 바꿀 수 있다면 먼저 선행되어야 되는 거는 사회 시스템, 그러니까 곧 수능, 입시 위주의 그것이 먼저 바뀌고 나서 이걸 해야지. 이걸 만약에 그 순서를 바꿔버리게 된다면, 제가 아까 말했다시피 제가 시간 문제를 말씀드렸는데, 선생님 입장에서 지금도 요즘에 뭐 기사 같은 거 보면은 실제적으로 행정 업무 보는 시간이 엄청 많다,
그래서 뭐 사실상 교과 연구를 할 시간이 없다라고들 많이 하는데 그런 와중에 스토리텔링까지 하라고 공문이 내려오거나 스토리텔링을 우리 학교는 채택했으니까 준비해라 라고 하면은 솔직히 우리 입장에서 나중에 미래의 실무자가 아닌데 실무자일 텐데 그게 그 입장에 받아들이면 사실상 진도는 나가야 됩니다. 왜? 시험에서 그걸 물어보니까요. 그런데 진도를 맞추기 위해서는 이론적인 걸 가르쳐야 되고 이론적인 걸 가르치는 동시에 스토리텔링까지 하는 시간은 제한적이기 때문에 그거를 다 맞추기에는 한계가 있다는 거죠. 오히려 어떻게 보면 오히려 업무를 더 가중시킬 수 있다고 저는 보고 있습니다. 그래서 먼저 바뀌어야 되는 거는 그쪽이지 교육이 먼저라고 생각하잖아요. 좋은 지적이세요. 그러니까 이제 학교 선생님들이 업무가 너무 많아서 그거 할 시간이 없다 그런 말씀을 하시면서 이제 그런 걸 바꾸기 위해서 학교 제도적인 개선이 필요하다 이렇게 말씀하셨는데 이거를 좀 보완하자는 취지로서 시작된 건 아니겠지만 학습연구제라고 요즘 실시하고 있는 게 있어요. 그래서 그 정년이 5년 이상 남으시는 선생님들을 대상으로 학교에서 수업을 안 하는 대신에 그런 학교 그 교수 방법을 연구하도록 이제 연구를 하신 다음에 연구가 마치고 2013년, 14년에 이제 완벽하게 도입을 해서 실제로 시행하도록 지금 점차 인원을 늘려가고 있는 그게 있는데 그걸 활용하면 이제 선생님들이 학교에서 조금 쉬면서 연구를 하신 다음에 이거를 이제 장학사의 역할로서 이제 학교에 가서 이렇게 하는 게 도움이 될 거다라고 이제 조언을 주는 거죠. 그렇게 하면은 시간을 단축할 수 있는데 시간이 없다고 못한다 그렇게 얘기하는 건 조금 나태해서 그런 거지. 솔직히 시간이 부족하다 싶으면 자기가 좀 잠을 덜 자는 노력을 할 수 있는 거고 물론 솔직히 누가 그러겠어요. 나 바빠 죽겠는데 내가 자는 게 더 중요하지 이렇게 생각할 수도 있는데 이제 그러니까 학습 연구년제라는 게 있으니까 그런 거는 어느 정도 보완할 수 있다고 저는 그렇게 생각을 하고요. 그 다음에 아까 뭐 박가희 학생이 얘기했듯이 다른 선생님과의 교류를 통해서 할 수 있는 게 이제 방학 기간에 이제 뭐 한국 수학교사협회 이런 데서 그 매년 그 수학 관련 행사가 있는데 거기서도 스토리텔링 관련해서 연구가 계속 이루어지고 있어요. 그런 거 참여하고 이러면 굳이 학교 다니면서가 아니라 이제 방학 기간에 연수도 그걸 그 행사에 참여하면 연수하는 점수도 쌓이거든요. 연수도 하고 스토리텔링도 연구하고 이러니까 굳이 시간을 쫓긴다라고 생각할 필요가 없다 이거죠. 제 생각에. 지금 제 생각에는 저는 수능을 위주로 말씀을 드리고 싶은데요. 스토리텔링 기법을 이용해서 수학을 순수하게 사랑하게 되고 그렇게 흥미를 유발해서 수학적인 노력을 한다 해도 결국에는 사회적 구조 자체가 입시를 통한 대학 좋은 대학에 들어가는 그런 지금 교육 구조를 저희 나라는 갖고 있는데 그럼 계속 이슈가 되는 게 이제 수능인데 수능이란 건 결국에는 그 12년 교육과정의 평가 방식이지 않습니까? 그 평가 방식이 문제가 있느냐? 아까도 그 선배님께서 말씀하셨는데 암기 위주의 수학이 지금 현행 수능 제도의 문제가 된다. 근데 그거 원래 취지로 봤을 때는 수학에서 보고자 한 거는 그 수능 출제 방식을 여러분도 아실 테지만 이제 교수님들이 합숙에 들어가서 시중 참고서 교과서에 있는 거의 모든 문제를 보다시피 해서 새로운 문제를 뽑아내기 때문에 새로운 논리 과정을 본다고 충분히 저희는 신뢰를 하고 수능을 볼 수 있다고 생각합니다. 그래서 말씀드리는 건데 암기 위주의 수학이라는 그 인식을 만들어낸 거는 뭐 교수 방법 그런 자체가 아니고 저희 사회적 구조 자체가 입시를 위주로 돌아가는 그런 교육 구조를 가지고 있기 때문이라고 생각을 하고 그러니까 그 교육제도가 학생들을 생각 안 하는 교육제도가 어느 나라에 있겠습니까? 학생 바꾸게 되는 교육제도가 세상에 없겠습니까? 원래 지금 제도도 그 수학적 논리를 보기 위해서 시행이 되는 건데 결국에는 그 인식이 바뀌어버려서 암기 위주의 수학이 돼버린 거라고 생각하거든요. 그래서 스토리텔링으로 이걸 바꿀 수 있느냐가 이제 문제인데 저는 그 점에 대해서도
구조 자체가 이렇기 때문에 뭐 다양한 교사들이랑 자료를 공유하고 해도 결국 또 똑같은 패턴이 계속 되면서 내용이 계속 반복되고 학생들은 그거에 대해서 또 훈련을 받을 것이고 물리력이랑 상관없는 훈련을 받을 것이라고 생각합니다. 저는 그 스토리텔링이 입시랑 아예 별개라는 생각을 많이 했어요. 스토리텔링은 뿐만 아니라 다양한 방법이 있다면 학생들의 창의력에 굉장히 중요할 것이고 그리고 수능을 풀어서 알겠지만 기존에는 문제들이 나오는 건 아니잖아요. 그럼 뭐 2-3점짜리는 문제집 많이 푼 아이들이 풀 수도 있는 거지만 4점짜리는 어려운 문제 같은 경우는 특수 창의성이 이런 문제들이 많기 때문에 그런 문제랑 관련해서 프로그램이 어느 정도 도움이 될 수도 있다고 생각을 하고요. 아까 동열이가 말해준 것처럼 그런 스토리텔링이 뭐 양적인 측면을 많이 줄이는데 그러면 도움이 되는 게 뭐가 있냐라고 했는데 그런 수학 교육을 단순히 양적인 측면에서 바라보는 것은 그렇지 않다고 생각을 하거든요. 그런 오히려 짧은 시간에 많은 양을 가르치는 건 진짜 강의식 수업만 보시는 것 같거든요. 근데 실제 우리나라에서 강의식 수업 외에도 뭐 토론식이 같지 않은 발표식이 실행되고 있는 게 그런 양적인 측면뿐만 아니라 질적인 교육의 측면을 보완하기가 수업이고 단순히 양이 뭐 감소했다고 해서 수업 내용이 떨어진다라고 얘기를 할 수 있는 제가 제일 궁금한 게 하나가 있는데 스토리텔링 해갖고 시작한 국가가 혹시 어디인지 제일 먼저 있었을까요? 스토리텔링 메서드가 많이 시도되고 그 미국은 이미 한 10년 전에 시작됐어요. 미국이고 가장 스토리텔링 메서드를 지금 중학교에 거의 많이 활용되고 있고 CMT라는 커리큘럼 가지고 활용되고 있고 고등학교 같은 경우도 4플러스라는 그 교육과정 가지고 이렇게 많이 전반적으로 활용되고 있어요. 제가 근데 우리나라에서 아직 이걸 시작하면 안 된다고 가장 제일 근본적으로 생각을 하는 이유가 하나 있는데 이거를 이제 연구하는 분들은 대부분 교사 아니면 교수분들이 많고 그리고 해외에서 하는 거를 우리나라에 접목을 시켜보려고 하는 겁니다. 근데 이제 해외에서는 근본적으로 제일 다른 게 일단 그 수능하고 자꾸 얘기가 겹쳐서 하는 얘기인데 해외는 우리나라 수능을 안 보잖아요. 그것도 우리나라랑 달라요. 그거를 생각을 해야 돼요. 그리고 우리나라에서 이거를 시행을 하고 싶어도 우리 교사한테 여기서 수업을 전혀 안 한단 말이에요. 이걸 가지고 그러면 가서 이제 여기 이 수업 말고는 사실상 처음 들어보잖아요. 이런 걸 세상에 가서 가자마자 이제 교사 개인의 능력에 따라서 이렇게 해봐 이렇게 아우 이거 말이 안 되는 얘기예요. 가면은 이게 과연 내가 스토리텔링을 하고 있는 건가 하면서 헷갈려하면서 할 게 뻔한데 아우 이것도 웃기는 얘기고 그 다음에 제일 중요한 거는 학생이 또 포함이 돼야 되거든요. 수업 자체가 연구가 되고 방향이 이제 왔다 갔다 하는 거에 대해서 학생들도 포함을 시켜가지고 한번 여기서 이렇게 하는 게 어때? 하면서 연구할 때 이런 그 시범도 엄청나게 해보고 그래야 되는데 실제적으로 이거를 전혀 뭐랄까 연습 같은 거를 좀 표본도 적은 상태에서 이걸 전국적으로 밀어붙인다고 하는 거는 상당히 위험성이 있는 결과라고 저는 생각을 하고 있습니다. 국가 혹은 그냥 발달한 괜찮이 운전하고 혼자 지금 아까 스토리텔링이 갑자기 궁금했는데 절대 일어날 수 없다 이렇게 말씀하셨는데 지금 우리나라 수능 제도 같은 경우는 이게 바뀐 거 아닌가? 옛날 우리는 그래서 그러니까 수능은 물론 오래됐는데 옛날부터 수능 안 했을 거란 말이에요. 결국은 언젠가 바뀌게 제도예요. 우리들이 바뀌면 수능 준비를 하면 안 되겠다 했는데 이제 스토리텔링이 나온 지 지금 초등학교 1, 2학년에서 시작하지 않겠어요. 지금 그것이 만약에 그 학생들이 고3 때 갈 때까지 해서 고3 갈 때쯤에도 과연 우리 수능이 이 정도 수능일까? 지금 초등학교에서만 해도 그 배운 양이 20%가 줄었다고 제가 사실 확인한 건 아닌데 20%가 줄었다고 했어요. 그러면은
예, 그 학생들이 수능을 볼 때도 과연 지금 수능과 같을까? 그럴 리 없겠죠. 왜냐면 배운 내용이 다른데 그런 것도 생각할 수 있고 그 기간이 앞으로 많이 주어진 만큼 교사들도 연수를 분명 받을 수 있고 달라진 것에 충분히 대비할 시간이 있다는 거죠. 그러니까 같은 걸 절대 적용 못할 것이다. 이번에는 조금 너무 교사들을 너무 무시하는 그런 발언인가 보기도 하고요. 그리고 제가 일단 수학 교육, 우리가 수학을 왜 가르치지 않을까, 학생들이 왜 수학을 배워야 하는지 많이 생각을 해봤어요. 물론 대학 가서 수학을 사용하는 거 뭐 여러 부모에서 사용할 수 있다 그런 이유가 하나 될 수 있는데 우리가 공교육에서 수학을 가르친 이유 중 가장 큰 이유는 예, 사람들이, 그러니까 학생들이 기본적 수학적 사고를 할 수 있도록 그 도움을 주기 위해서라고 생각하거든요. 물론 입시도 중요해요. 근데 많은 학생들이 입시를 위해서 공부를 한다고 하지만 그것이 진짜 우리 공교육이 추구하는 것인가. 예를 들어서 우리가 고등학교 때 요새 뭐 체육 수업을 안 한다고 하는데 그 중학교 때까지만 해도 체육 수업을 한 이유가 축구를 잘하기 위해서, 농구를 잘하기 위해서 아니잖아요. 그 기본적인 신체 능력을 빌려주기 위해서 그걸 위해서 체육을 하는 거란 말이에요. 예체능 말을 얘기하는데 수학도 사실 수학 문제를 잘 풀기 위해서 수학 교육을 하면 안 된다는 거예요. 이게 저희들이 좀 그래도 어느 정도 높은 그 수준에 있는 학생들이라서 주변 사람도 그런 사람 많아서 잘 볼 수도 있는데 생각보다 어처구니 없는 논리를 펼치는 사람들이 많아요. 생각보다 주변에 이게 실제로 조금만 생각해보면 말도 안 되는 생각이었냐? 근데 그런 거를 고칠 수 있도록 도와주는 게 사실 수학이란 말이에요. 수학은 논리를 사용하는 거기 때문에 그래서 저는 공교육은 그러니까 상위권 학생들을 더 상위권으로 올리는 것보다는 더 중요한 게 이게 하위권 학생들을 중위권으로 끌어올려주는 게 더 개인적으로 생각하거든요. 그래서 그런 걸 생각해봤을 때 스토리텔링으로 아예 수학 포기 학생들, 그 학생들은 초등학교 때부터 조금씩 관심해서 이렇게 수학을 포기하지 않도록 그렇게 만드는 것이 저는 스토리텔링이 가장 큰 목적이라고 생각합니다. 그럼 경학에 한 번만 왔다 갔다 할게요. 시간이 많은데. 이걸 내가 지금 발표를 안 하면 집에 가서 막 울분이 들리는데 딱 지금 시간이 없는 관계로 딱 한두 번만 했다가 그냥 뭐 정리하는 분위기에서 근데 저희 오늘 논의가 좀 아쉬운 게 수학에서 우리가 수학 교육을 통해 올리려고 하는 창의성이 무엇인지 거기에 대해서 좀 합의가 안 된 것 같고요. 그리고 반대 입장에서 가장 크게 생각하는 것은 아무튼 스토리텔링을 통해서 우리가 아이들에게 창의성을 심어주는 대신에 잃는 어떤 것들이 있지 않습니까? 지금 경찬학은 저희 쪽을 좀 도와준 것 같기도 한데 논리적 사고 이런 부분이 분명히 상대적으로 좀 부족할 수 있다고 그쪽에 대한 훈련 자체가 그러니까 너무 스토리텔링에 대한 믿음을 가지면 안 돼요. 그냥 비디오 하나 보여주고 스토리 하나 보여주고 이야기 하나 들려줬는데 애들이 흥이 빵 감고 이런 것들은 조금 종교적인 믿음하고 아무튼 창의성이라는 측면 그리고 오늘 입시 제도에 대해서도 많은 얘기가 됐는데 어떻게 좀 별개로 생각할 수 없는 것 같아요. 제가 어떤 예로 생각을 한 게 지금 애들은 지금 죄수거든요. 어떤 죄는 안 지었는데 그냥 사회적으로 죄수의 입장이에요. 그러니까 감옥에 갇혀 있는 거죠. 근데 그 안에 인테리어 막 잘해주고 막 HD TV 설치해주고 이렇게 좋은 분위기를 만들어줬다고 걔네들이 뭐 창의적인 어떤 사고를 할 수 있는 게 아니라고요. 그러니까 창의성이라는 건 굉장히 자유로운 분위기에서 발휘될 수 있는 건데 그 입시 제도라는 게 하나의 감옥처럼 틀처럼 작용을 하기 때문에 그 안에서 우리가 어떤 다양한 기법을 사용해도 뭔가 효과를 보기 어려운 그런 점이 있을 것 같아요. 그래서 다음번 논의 때는 그런 부분도 좀 논의가 됐으면 좋겠습니다. 이건 제가 PPT 올려볼게요. 여러분들 나중에 보시면 마지막에 결론을 거기 포근이 가고 안 하신 분이 하시면 될 것 같아요. 많은 논의들이 왔다 갔다 해서 논의 얘기를 계속 보면서 이렇게 뛰어들고 싶은 부분도 있었고 제가 쓰는 내용을 다시 언급을 하고 싶은 것은 마지막 얘기하면서 좀
너무 당하게 되는데요. 저기 방금 말씀하신 분께서 한 번처럼 창의성에 대한 언급이 좀 부족했던 것 같아요. 처음에 우리가 결과적으로 보니까 이게 창의성을 위한 스토리텔링 수업이 아니라 흥미도 유발, 또 동기 유발을 위한 스토리텔링 수업에 대한 표현하지 않는 생각을 합니다. 그래서 창의성에 관련해서 제가 생각하는 건 스토리텔링과의 연결점을 좀 생각해 보면 이제 수학교육이 지향해야 될 목표가 수학적 사고력, 수학 내적인 문제 해결에서 수학 내적, 그리고 통합형 문제 해결로 그것이 전이가 되었고, 그리고 이것들이 오픈엔딩이니까 답이 없는 과정 또는 답을 구하는 모델링 과정이 개인차가 나니까 이것들을 표현하고 또 의사소통하는 능력이 필요하다. 이런 부분에서의 창의성을 얘기하는 걸로 알고 있습니다. 그렇다면 이거는 단순히 동기유발, 흥미에서 끝나는 얘기가 아니라 스토리텔링이라는 다른 교수법으로 다른 능력들을 향상시켜주는 수학교육에서 우리가 해결해야 되는 건지, 물론 수능 얘기랑 할 만은 없는데 수능 얘기하기 이전에 이제 지향해야 될 목표가 그쪽으로 옮겨가야 되는 게 맞다고 생각을 하고요. 그리고 이제 갖게 되는 여러 가지 한계점들이나 특히 스토리텔링 수업이 어떤 건지 우리가 잘 못 봤잖아요. 어떤 학원은 직접 어떤 교사가 하는 걸 봤다고 얘기하고, 올해는 대충 직감을 하고 있는 건 그냥 비디오 보여주는 거, 그리고 학생들을 시키는 거라고 하는데, 결과적으로 어떤 형태를 갖게 되든 그거는 학생들이 나와서 무언가를 하게 되는 활동, 그리고 어떤 좀 긴 컨텐츠를 갖게 되는 그런 활동이라고 생각합니다. 지금 현행 이제 개정되는 교육과정에서 주는 자율성이라든지 아니면 갖고 있는 컨텐츠를 생각할 때 지금 교육하는 것 시기상으로 적절하다고 생각을 지었어요. 다른 어떤 시간상 부족하다는 교육과정 개선이나 평가에 대한 문제는 평가의 퍼센트 조절 같은 걸로 접근해 보려고 하는데 기회가 좀 부족한 것 같네요. 그 점에서 마무리하려고 하고요. 그리고 마지막으로 말씀해 주셨던 그 사회적 변화가 문제냐 아니면은 구조 내에서 그것보다 일단 학생들에게 먼저 기회, 어떤 다른 경험을 제공해 주는 게 우선이냐에 대한 거는 추후에 논의가 또 필요할 거라고 생각합니다. 네, 아무튼 오늘 열띤 토론 아주 고마웠고요. 또 여러분들이 아주 그래도 나름대로 깊은 많이 고민을 해보신 것 같아요. 그래서 아무튼 너무 감사하고요. 앞으로 또 디베이트 할 시간이 있으면 걱정하지 마십시오. 오늘 발표를 안 하신 거나 뭐 마음에 너무 분을 쌓아 놓지 마시고 다음에 충분히 회담 기회를 드릴 테니까, 또 저희들이 제가 말씀드렸듯이 그 교육 기자재 그다음에 포상 이 두 가지라고 또 저희들이 이렇게 디베이트 할 시간을 사줄 거예요. 그럼 그때 이제 또다시 그 스토리텔링하고 연결시켜서 그때 하셔도 돼요. 이해하시겠죠, 그죠? 어차피 그럴 기회가 있을 거니까. 아무튼 이걸 제출해 주시고 이제 오늘은 여기서 마치도록 하겠습니다. 저한테 제출해 주세요.